안녕하세요. 욱TV 욱스 챌린지 벌써 22일 차입니다. 예, 여러분과 함께 달려온 지 22일인 거예요. 여러분 감사합니다. 이제 8일 남았어요. 우후! 네, 좋습니다. 저도 사실 이렇게 30일 차 하는 게 내가 과연 할 수 있을까? 이런 생각을 했었는데 여러분과 함께 하니까 되더라고요. 여러분도 도전해보세요. 화이팅! 좋습니다. 바로 20개 하겠습니다. 자, 하겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 예, 좋아요. 이 21일 차 이후, 지금 22일 차니까 어제부터 조금 익숙해진 것 같아요. 바로 하겠습니다. 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요. 몇 개 했죠? 기억이 안 나네요. 하나 더. 구독, 좋아요, 댓글에 알람 설정까지. 댓글에 알람 설정까지. 댓글에 알람 설정까지. 구독, 좋아요, 댓글에 알람 설정까지. 부탁드릴게요. 네, 좋습니다. 여러분의 성원에 힘입어서 22일차 마무리했고요. 이제 8일 남았습니다. 여러분 다음 욱스 챌린지 사실 아직 못 정했어요. 예, 여러 가지가 있긴 하지만 여러분 댓글로 한 번 더 남겨주시길 부탁드리겠습니다. 여러분